ข้าเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ตนจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิงตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียง ตางก๋านไลฟ์สดจากสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางยูทูบ ตางสถานีของวัดฝายหิน และหน้าจอเฟซบุ๊กไลฟ์สดของ FC ญาติโยม ญาติธรรม ครูบาอาจ๋ารย์ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังแล้ว ได้แชร์บุญกุศล แชร์เสียงธรรม หื้อธรรมะเป๋นตาน โดยก๋านกดแชร์ไปสู่ยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังเสียงน้ำฟังธรรมกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำธรรมะมาปบมาปะกับทุกท่าน เปื้อตี้จะได้ฟังแล้วก็จะได้เก็บแกะกรไก๋ เอาแก่นสารสาระ นำไปคิด นำไปพิจารณา ในก๋านดำเนินชีวิตประจ๋ำวัน ปะกั๋นวันนี้อากาศสดชื่นแจ่มใสขึ้นมาหน่อย แต่ว่าหมอกควันก็ยังนักอยู่ สังเกตได้จะได้นักตุ๊ลุง ในห้องในหอบ่าเดี่ยวเปิ้นจะมี เปิ้นฮ้องหยัง เครื่องฟอกอากาศ ขนาดมีเครื่องฟอกอากาศในห้องนะ มันขึ้นจะเป๋น 100 ป๋าย แดงปะลึ่ง อันนี้ก็อันตราย อันนี้ขนาดในห้องนะ ในห้องจ๋ำวัดห้องนอนนะ บ่ว่าตังนอก ถ้ายิ่งตังนอกนี่ก็จะอันตราย บางตี้อย่างตี้เปิ้นบอกว่าค่าฝุ่นละอองมันนัก แล้วก็มันเป๋นของตี้ละเอียด เฮาผ่อด้วยต๋าเปล่ามันจะบ่หัน แต่เฮาหายใจ๋เข้าไปมันจะฮู้ แสบคอ แสบหู แสบต๋า หมู่นี้ นี่ก็เกิดจาก มลภาวะเป๋นพิษ สภาพอากาศบ่ค่อยดี เพราะฉะนั้นก็จ้วยกั๋น ช่วงนี้ก็รณรงค์ก่อน งดเผา แล้วก็หน้ากากก็ยังจ๋ำเป๋นอยู่ มันบ่ได้กรองเฉพาะโควิดอย่างเดียว กรองอากาศตี้เฮาหายใจ๋เข้าไปตวย นั้นก็ถ้าอยู่ในตี้โล่งแจ้ง มันเป๋นฝุ่นเป๋นควัน ก็ใส่หน้ากากกั๋นไปตวย ป้องกั๋นไว้เนาะ ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ ก็ช่วงนี้ก็ใก้เทศกาลมหาสงกรานต์เข้ามาตึงวันละ แถมบ่กี่วัน เดือนมีนาก็จะหมดจะเสี้ยงไป เดือนเมษาอันเป๋นเดือนของเทศกาลมหาสงกรานต์ก็จะมาเถิง ซึ่งในประเพณีวัฒนธรรมต่างๆ โดยเฉพาะตางล้านนาเฮานี้ก็จะมีพิธีกรรม มีประเพณีตี้บรรพชน บรรพบุรุษเฮาได้สรรสร้าง หรือว่าได้ปฏิบัติกั๋นมาหลายชั่วหลายเจ้นอายุคน สืบทอดมาจ๋นเถิงเฮาต้านตังหลายในปัจจุบันนี้ โดยเฉพาะประเพณีวัฒนธรรม ก๋านรดน้ำ หรือว่าหดน้ำดำหัว แต่บ่าเดี่ยวนี้ลูกหลานต้านเต้าเฮาจะเอาเฉพาะหดน้ำ เปิ้นว่ารดน้ำดำหัว หรือกำเมืองก็คือหดน้ำดำหัว รดน้ำก็คือเอาน้ำขมิ้นส้มป่อย ไปรด ไปขอปอน หดตี๋นหดมือ เป๋นก๋านขอขมาลาโต้ษ ในช่วงขวบปี๋ตี้ผ่านมา ได้ล่วงล้ำก้ำเกิน ก้ำก๋ายกั๋น ด้วยก๋าย ด้วยวาจา ด้วยจิต ด้วยใจ๋ เจตนาก็ดี บ่เจตนาก็ดี เปิ้นจะขอสุมาลาโต้ษกั๋น หรือภาษาธรรมะเปิ้นว่าอภัยทาน ขออภัยโต้ษซึ่งกั๋นและกั๋น แต่ปัจจุบันนี้วัฒนธรรมประเพณีต่างๆ ของเฮาก็เริ่มตี้จะเปลี่ยนแปลงไป อันเนี้ยใค่ฝากไว้กับญาติโยมครูบาอาจ๋ารย์เฮาเน่อ จ้วยกั๋นฮักษาไว้ ฮีตครองของบ่าเก่าบ่าเดิมตี้มีอยู่ ตี้บรรพชนเฮาเปิ้นได้สรรสร้างไว้ ก็หื้อปากั๋นสืบตอดไป จ้วยกั๋นฮักษาไว้ จะไปหื้อมันหายโวยลงไป สังเกตผ่อวัฒนธรรมฮีตฮอยดีๆ มันจะเริ่มจางหายไป ส่วนนึ่งก็มาจาก เกิดจากความเจริญในด้านวัตถุ เจริญบวย แต่จิตใจ๋ก็เริ่มจะลดลง ลดเพดาน โดยเฉพาะความกตัญญูกตเวทิตาธรรม ความอ่อนน้อมถ่อมตน กิริยามารยาทต่างๆ อันเป๋นวัฒนธรรมไทยเฮา เริ่มตี้จะลดลง ก็บ่ต้องไปผ่อตี้ไหน สังเกตจะหันตึงวันตึงวัน ญาติโยมตังหลาย กิริยามารยาท ขอความอ่อนน้อมถ่อมตน ในเยาวชนลูกหลานเฮา นับวันก็เริ่มจะลดน้อย สังเกตตั้งแต่ก๋านเตียว ก๋านเดิน เตียวก๋ายผู้หลักผู้ใหญ่ ก๋านอู้ก๋านจ๋า อันเนี้ยเป๋นสิ่งตี้บ่งบอกเถิง อย่างตี้เปิ้นว่า หยังก็ สันดานส่อภาษา กิริยาส่อสกุลนั่นน่ะ มันเริ่มจะจางหายไป อู้จ๋าผู้หลักผู้ใหญ่ก็บ่ค่อยจะมีหางเสียง บ่ค่อยมีความเคารพยำเกรง ตี๋ตนเสมอตนผู้หลักผู้ใหญ่ไป ซึ่งวัฒนธรรมเฮา เจ้นป้ออุ๊ยแม่หม่อน เจ้นบรรพชนเฮาเปิ้นสอนหื้อ แม้แต่อย่างเฮาไปไหว้วันครู หรือว่าวันไหว้ครูน่ะ เปิ้นก็จะมีของตี้เอามาเป๋นข้อเปรียบเทียบปริศนาข้อคิด ตี้สำคัญตี้เฮา รุ่นเฮา หรือปัจจุบันนี้ก็ยังหันอยู่ ดอกบ่าเขือ หญ้าแพรก หรือว่าหญ้าแพทย์ ดอกเข็มหมู่เนี่ย เนี่ยเป๋นปริศนาข้อกึ๊ด ลองสังเกตผ่อว่าบ่าเขือเนี่ย ดอกไหนตี้มันจี๊ขึ้นฟ้า ดอกนั้นบ่ทันนึกบ่ได้กิ๋น มันจะหลุดจะร่วงไป ถ้าดอกไหนตี้มันโก่งมันค้อง มันงมมันงอลง นั่นแหละจะได้กิ๋น จะเป๋นหน่วย เนี่ยก็เป๋นสิ่งบ่งบอกเถิงความเคารพนอบนบปู๋จา ลองผ่อลูกหลานใผตี้มีกิริยามารยาทเรียบร้อย ใผฮู้ใผหันก็ฮัก เพราะนั้นฝากไว้กับญาติโยมเฮาเจ้าข้าตังหลาย ปี๋ใหม่มาเถิง ลูกหลานก็จะไปเมากั๋นเล่นน้ำ พอปี๋ใหม่ปุ๊บ นึกเถิงก็จะไปเอารถ เอาน้ำใส่รถ ไปหดไปเล่นอย่างเดียว ค่ำมาก็นอน กิ๋นเหล้ากิ๋นเบียร์เหีย บ่ได้นึกเถิงสิ่งดีๆ มีก๋านหื้อตาน ตานขันข้าวขันน้ำ หาป้อหาแม่ หาปี้หาน้อง เปื้อนฮ่วมก๋านฮ่วมงาน ตลอดจ๋นสูมาคารวะ ขอศีลขอปอน แถมมานึ่งตี้เฮาหันปัจจุบัน ยังบ่เถิงปี๋ใหม่เตื้อ ปี๋ใหม่ปี๋เก่ายังบ่ป๊นเตื้อ ปี๋ใหม่ก็ยังบ่มาเถิงเตื้อ จะหันว่าเริ่มหยังตุ๊ลุง ขอปอนดำหัวปี๋ใหม่ ก็ลองสังเกตผ่อมันยังบ่ป๊นเตื้อนะ ด้วยหยัง อ้างงานจะหยุดละ เปิ้นจะปิดงาน มันบ่มีเวลานะ เฮาจะได้ยินกั๋นเช่นนั้น ก็ใค่หื้อเสนอเปลี่ยนแปลงใหม่ หยุดก็หยุดไป เถิงเวลาหยุดก็หยุดไป แล้วก็แล้วปี๋ใหม่มาเริ่มงาน อันนั้นก็ก้อยทำก็ได้ มันบ่ผิด อันนี้ปี๋เก่าก็ยังมีอยู่ ปี๋ใหม่ยังบ่มาเถิงเตื้อ ปากั๋นละ ไปสูมาคารวะเจ้านาย ไปดำหัวต๋ามหน่วยงานต่างๆ อันเนี้ย มีหื้อเฮาหันตลอด ถามว่ามันผิดไหม มันก็บ่ผิด แต่ว่ามันยังบ่ค่อยถูกต้องนะ อย่างตี้ตุ๊ลุงเกยบอก มันมีสองประก๋าน ถูกต้องแต่ไม่ถูกใจ ถูกใจแต่ไม่ถูกต้องนะ ก็ยังบ่าเดี่ยวนี้ยังอยู่ในเดือนมีนาอยู่ สมมติวันตี้เปิ้นจะเริ่มหยุดงานปิดงานกั๋นก็ประมาณวันตี้ 10 ป๋ายเนาะ ของเดือนเมษา ถ้า 13 14 15 ต๋ามปฏิทิน มันจะเป๋นปฏิทินเทศกาลปี๋ใหม่ ก็ประมาณวันตี้ 9 ตี้ 10 นะ เริ่มละ เริ่มขอศีลขอปอนในหน่วยงานต่างๆ แล้วก็จะหยุด ถ้าถามความกึ๊ดของตุ๊ลุง มันถูกต้องไหม ตุ๊ลุงว่ามันยังบ่ถูกเตื้อ แต่ดีไหม ดีนะ เฮาต้องแยกกั๋นเนาะ ก็มันเยียะหื้อมันดีลูกตุ๊ลุง แม่น บ่เถียง แต่ว่าหลักการปฏิบัติ ถ้าจะหื้อดีหื้องามเนี่ย ปิดก็ปิดไป หยุดก็หยุดไป ปุ้นเปิด แล้วปี๋ใหม่เปิ้นก็จะเปิด อันนั้นแหละคือปี๋ใหม่ ก้อยไปทำกั๋นช่วงปุ้นจะดีกว่า อันนี้ฝากหื้อกึ๊ดบ่ได้เนาะ บ่ได้นำมติมาหยัง อย่างตี้ตุ๊ลุงบอก ห่วงวัฒนธรรมประเพณีมันหายไป ก๋านขนทรายเข้าวัดก็บ่ค่อยมี อันนี้เฮาก็ปรับปรุงไปต๋ามกาลเวลา บางตี้ถ้ายังมีสถานตี้อยู่ ก็ใค่หื้อฟื้นขึ้นมาเนาะ ฟื้นขึ้นมา ไปเอาก๊อก เอากะโหลง เอากะล็อกกะลา น้ำพุถังคนแก่นสองแก่นก็ขนทราย ฮักษาฮีตไว้ เตื้อเป๋นประเพณี บ่หื้อมันหาย ถ้ามันหายไปแล้วก็ โอ้ กู้คืนยาก ก๋านแต่งเนื้อแต่งตั๋วหมู่นี้ เมื่อก่อนนั้นเปิ้นใส่ชุดผ้าเมืองอย่างเพลงของปี้อบเชยตี้เปิดหื้อฟัง ชุดผ้าเมืองเฮาก็ปากั๋นใส่ ผ้าเมืองเป๋นจะใด ชุดหม้อห้อม ชุดอะหยังต่างๆ เหล่านี้ตี้เป๋นชุดเมืองๆ บ่งบอกเถิงถิ่นเถิงพื้นฐานเฮา ปี๋ไหนก็นุ่งใส่กั๋นไป อันนี้ก็เหมือนเดียวกั๋น เมื่อก่อนเปิ้นก็รณรงค์ใส่ชุดหม้อห้อม เสื้อหม้อห้อมเมืองแป้ ชุดหม้อห้อมเมืองแป้ ขายดีมาหว่าง โดยก๋านตี้เปิ้นรณรงค์ไว้อะ ปี๋ใหม่ใส่ชุดหม้อห้อมเน่อ กองดอกมะลิเน่อ ก็ปากั๋นปฏิบัติไป ภาพนั้นยังมีอยู่ ติดต๋าอยู่ แต่หลังๆ มาก็ผู้ฮู้ตังหลายเอาแหมเมาะ ฮู้จาใดตุ๊ลุง อันนี้มันบ่ใจ้ชุดเยียะ บ่ใจ้ชุดมะฮ่อม สีนี้เป๋นสีใส่เยียะก๋าน สีนั้นสีนี้ สีหม่น สีตุ่น หยังบ่ฮู้ มันต้องมีจานี้ มันก็เลย หลังๆ มาก็เลยหายหมด เออ ไปเป๋นชุดดอกกุหลาบเหีย ไปเป๋นชุดลายบ่ลอดต้อแต้เหีย มีละชุดมะฮ่อม บางอย่างถ้ามันมาเถิงจุดตี้มันปอเพียงก็ควรจะเอาเป๋นเก๋ณฑ์ บ่ใจ้ว่าจะสุดโต่งล้ำไปก็บ่ได้ อันเนี้ยตุ๊ลุงก็เป๋นห่วงเนาะ ก็เลยเจ๊านี้เลยนำมาเล่า มาอู้ มาจ๋าหื้อฟัง หลังจากตี้ได้เตสน์ธรรมเมืองหื้อฟังก็จบกั๋นไป เป๋นเรื่องเป๋นเรื่อง วันนี้ก็เลยอู้จ๋า บรรยาย ถ้าเป๋นอันนี้ก็คือเปิ้นฮ้องหยังก็ นานาสาระ อีกเต๊อะ เอามาอู้หื้อฟังต๋ามตี้ภูมิปัญญาจะมีเน่อ ก็บ่ได้ว่าตั๋วเก่าถูก บ่ได้ว่าผิด คือตี้เฮาหันมาประสบก๋ารณ์มันผ่านมา เฮาก็เอามาเล่า มาอู้ มาสู่หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น เผื่อใผมีอันใดดีๆ ตี้เฮาจะได้เอามาจ้วยกั๋นฮักษาจ๋ารีตฮีตฮอย วัฒนธรรมประเพณีอันดีงามของล้านนาเฮาไว้ อย่างหนังสือปี๋ใหม่ตี้ตุ๊ลุงเอามาอ่านมาเล่าหื้อฟัง ตี้เปิ้นครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต เปิ้นคิดคำนวณไว้ ก็เอามาอู้มาจ๋าหื้อฟังว่า เออ ปี๋นี้วันสังขารล่องตรงกับวันนั้นวันนั้นเน่อ เปิ้นหื้อยี่จะใดพ่อง ตุ๊ลุงก็เอามาอู้หื้อฟังละ เดี๋ยวใก้ๆ ปู๊นก็จะเอามาอู้แหมรอบนึ่ง สิ่งเหล่าเนี้ย ถ้าเฮาจ้วยกั๋นฟื้นฟู มันก็จะดีขึ้น จะไปหื้อมันหายโวยล้ำไป ความเป๋นอยู่วัฒนธรรมของล้านนาเฮานี่ เมืองเหนือเฮานี่ อย่างลองไปผ่อตี้เปิ้นหยังก็ เปิ้นฮ้องอะหยังอะ สอบถามความคิดเห็นว่าจังหวัดไหนตี้น่าท่องเที่ยว ประเทศไหนตี้น่ามาแอ่ว เมืองไทยเฮายังติดอันดับอยู่ เจียงใหม่เฮาก็ยังติดอันดับอยู่ ฝากฝังไว้กับทุกท่าน กำอู้ กำจ๋า ก็เหมือนกั๋น บ่าเดี่ยวนี้ หมู่เฮา คนเมือง คนล้านนา กำอู้ กำจ๋า กับปิ้นเป๋นอะหยังก็ เจ๊กน้ำผ่าไปหมด เป๋นเจ๊กน้ำผ่า เป๋นใดตุ๊ลุง เจ๊กน้ำผ่า จะว่าอู้เมืองก็บ่ใจ้ อู้ไทยก็บ่ถูก ปะแลดกั๋นไป แก๋มกั๋นไป เป๋นคะ เป๋นขาไปหมด ปี๋ต๋ายตุ๊ลุงทองเปิ้นบอกว่าใด เออ คนเฒ่าคนแก่เปิ้นว่า ก๋านใค่เป๋นเจ้าเป๋นนาย หื้ออู้กำเมืองเน่อ เจ้า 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 อันนั้นได้เป๋นเจ้าเป๋นนาย แต่ถ้าใค่เป๋นขี้ข้า เปิ้นคะ คะ คะ ขา ขา นั่นแหละเป๋นขี้ข้าเปิ้น อยู่ไหน อยู่เจียงใหม่ค่ะ จะว่าไทยก็บ่ใจ้ เมืองก็บ่เจิง ถ้าเปิ้นถาม อยู่ไหน อยู่เจียงใหม่เจ้า ปะโถ มันอิ่มอย่า อยู่เจียงใหม่เจ้า น้อง หรือว่าอันปี้ น้องอยู่ไหนน่ะ เออ เป๋นคนเจียงใหม่ค่ะ มันผสมกั๋นไปอย่า ตลอดจ๋นป้ออุ๊ย แม่มอน บ่ค่อยจะได้ยินแล้วเด้อ เพราะอะหยัง คนเมืองเฮาถลิไปเป๋นเจ๊ก ถลิไปเป๋นคนไทย บ้านเฮานี่ บ้านวังสิงห์คำนี่ก็นักเหมือนกั๋นนะ เป๋นตา เป๋นยาย เป๋นย่า ซึ่งอันนี้ถามว่ามันถูกไหม ถูก แต่ว่ามันบ่ใจ้เป๋นของล้านนาเฮา กำเมืองเฮา กำเมืองเฮาเนี่ย ปุ้น ไปแอ่วหาอุ๊ย ไปบ้านอุ๊ย ฟังแล้วมันอิ่ม ไปบ้านใผ ไปบ้านยาย มันหัวนิ้วเดียวแต๊ มันเหมือนอย่างเกิบเนี่ย กับอะหยังก็ รองเท้า เกิบนี่มันปดโถโถโถ มันแน่นดีนะ อย่างตุ๊ลุงเกยเอาเปรียบมาฟัง ระวังเน่อ เดี๋ยวกูจะเกิบตบแน่มันนะ ปะโถ ไปดีน่ากลัว มันยังอยู่น่าใก้น่าบืน ระวังนะ เดี๋ยวจะโดนรองเท้าตบ มันแตะแมะน้อยเดียวเหียแต๊ อันเนี้ยเอามาอู้เล่าหื้อฟังเน่อ ฟื้นฟูความเก่าความหลัง หื้อกับญาติโยมตังหลาย โดยเฉพาะวัยรุ่นหนุ่มสาวเยาวชนคนรุ่นใหม่ ตุ๊ลุงก็ฝากไว้ จ้วยกั๋น แล้วก็อี่ป้ออี่แม่เฮาตวย เนี่ย เวลาซ้ำเตื้อเอาละอ่อนมาวัดนะ ป้อก็เมือง แม่ก็เมือง อุ๊ยตระกูลคูนเหง้าก็เมือง สดออกมาอย่าง ของป๊าป๊า ของมาม้า ของมามี้ มีมีมามาอย่างหั้น ใค่เป๋นม้าเป๋นมีอย่างหั้น ก็บ่ได้ว่าเปิ้นเน่อ นี่นะ คือตุ๊ลุงเอามาอู้หื้อฟังว่า เออ ฮีตกำเมืองเฮา แหมน้อย ญาติโยมตังหลายจ๋ำไว้เน่อ จะได้มีโฮงเฮียนสอนอู้กำเมืองขึ้น เพราะมันจะหายไป เพราะฉะนั้นปี๋ใหม่จะมาเถิง ตุ๊ลุงก็ฝากไว้เน่อ จ้วยกั๋น อี่ป้ออี่แม่ เนี่ย แต่ก่อนพอไป อี่ป้อ แน่น เดี๋ยวนี้พ่อ แม่ มันก็หาย กำหมู่นี้บ่ใจ้เป๋นกำหยาบเน่อ สมัยป้อขุนรามคำแหงอะ มึงกูคิงฮาบ่าไอ้นี่ เปิ้นใจ๊แต่ก่อน คนเฒ่าคนก่อน แต่คนเฒ่า เฮาก็บ่ใจ้ว่าเฮาเฒ่านะ แต่เกยได้ยิน คนเฒ่าแก่ ตู๋ ของตู๋ ของข้าก็หายไปละ เออ กำว่าตู๋ กำว่าข้าเนี่ยก็หายไปละ อุ๊ยหม่อนก็จะหายไปละ เป๋นทวด เป๋นตา เป๋นยาย เป๋นม้า เป๋นมี้ เป๋นหมีไปมาละ แตนหมู่นี้หมด นั้นกำเมืองปี๋ใหม่นี้จ้วยกั๋นเน่อ ฟื้นฟูขึ้นมา เอามาอู้มาจ๋า ก๋านนุ่งก๋านห่มหมู่นี้ ตุ๊ลุงก็ฝากไว้ บ่ใจ้ว่าจะมาใส่เมืองตลอด บ่ใจ้ ก็คือฮักษาไว้เหียพ่อง ฟื้นฟูไว้เหียพ่อง ก๋านสูมาคารวะ ญาติโยมตังหลาย ลูกหลานตี้ฟังตุ๊ลุงอยู่ ตุ๊อุ๊ยนะ ฟังอยู่ วันนี้ใดพ่องตุ๊ลุง ตุ๊อุ๊ย ปี๋ใหม่ ก็เตรียมน้ำส้มป่อย ละอ่อนบ่ฮู้จัก มันเป๋นจาใดน้ำส้มป่อย เฮาต้องบอก อันเนี้ยเปิ้นฮ้องส้มป่อย เปิ้นเอามาเยียะหยัง เถิงหยังเถิงต้องเอาส้มป่อย ตุ๊ลุงก็เกยเอามาเล่าหื้อฟังละ อิทธิฤทธิ์ของส้มป่อย พายทรพี ทรพา ทรปี ทรพามันเนี่ย ก็เอามาเล่าหื้อฟังละ น้ำส้มป่อย น้ำอบ น้ำหอม ดอกไม้ธูปเตียน นี่ เอาไปขอศีลขอปอน สูมาคารวะ ป้อแม่ ป้ออุ๊ย แม่หม่อน ครูบาอาจ๋ารย์ คนตี้เปิ้นเกยสั่งเกยสอนเฮา บ่ละบ่ลืม รุ่นเฮานะนี่ รุ่นตุ๊ลุง รุ่นอี่ป้ออี่แม่ตี้ 40-50 ขึ้นไปนี่ จะจ๋ำอยู่เน่อ จ๋ำใผ จ๋ำครู ครูผู้สอน โฮงเฮียน ไปโฮงเฮียนนะ ครูประจ๋ำจั๊นจื้ออะหยัง ครูใหญ่จื้ออะหยัง ครูรุ่นนั้นใผสอนเป๋นจาใดพ่อง ครูคนไหนสวกพ่อง ครูคนไหนขี้เคียนพ่อง นี่นะ จ๋ำได้หมดอะ อย่างตุ๊ลุงนี่ รุ่นตุ๊ลุงนี่มีใผพ่อง เปื้อนร่วมรุ่นจะจ๋ำ จ๋ำกั๋นอยู่ แต่บ่าเดี่ยวนี้ลองไปถามเต๊อะ ใผเป๋น ผอ. บ่ฮู้ ใผเป๋นครูประจ๋ำจั๊น บ่ฮู้ ในโฮงเฮียนนั้นมีครูกี่คน บ่ฮู้ ยกเว้นโฮงเฮียนใหญ่ๆ อย่างของอาจ๋ารย์ศรีพรนี่ เปิ้นสอนโฮงเฮียนวัฒโน อันนั้นนี่จะนัก ครูเปิ้นนัก นักเรียนหลายจะจ๋ำกั๋นบ่ได้ แต่แต่ก่อนนี่มีโฮงเฮียนประจ๋ำหมู่บ้าน อย่างในตำบลป่าแดดเนี่ย โฮงเฮียนวัดวังสิงห์คำ โฮงเฮียนวัดต้าไหมอิ โฮงเฮียนวัดดอนไจ โฮงเฮียนวัดป่าแดด โฮงเฮียนวัดป่าป๊าวนอกนะ เปิ้นมีประจ๋ำ แต่ ณ เวลานี้เหลืออยู่สองโฮงเฮียน โฮงเฮียนวัดป่าแดด โฮงเฮียนวัดวังสิงห์คำ โฮงเฮียนวัดป่าแดดก็ตึก ป.6 โฮงเฮียนวัดวังสิงห์คำเป๋นโฮงเฮียนนำร่อง ตึก ม.3 นอกนั้นยุบ หายไป หายไปหมดละ ละอ่อนก็ไปเฮียนในเวียง ก็เลยจะบ่ฮู้จักครูบาอาจ๋ารย์ ความเคารพนอบนบก็เลยบ่ค่อยมี ลางผ่อนักเรียนอู้ครูบ่าเดี่ยวยังเสี่ยวกั๋นนี่ อู้จ๋าครู ครู ครู แต่ก่อนนี้คุณครูครับ ต้องลงท้ายด้วยครับ ด้วยเจ้า ด้วยข้า เมื่อก่อนถ้าไปโฮงเฮียนน่ะ เดี๋ยวนี้อู้กั๋นจ๋ากั๋นเป๋นอย่างมันเสี้ยวเนี่ย เจ้าก็กอดคอกั๋นเหีย มันก็เลยห่างหายกั๋นไป วัฒนธรรมประเพณีก็ห่างหายไป ปี๋ใหม่ก็เลยบ่ฮู้จะไปขอศีลขอปอน ไปสุมาคารวะใผ ดังนั้นใค่ขอฝากไว้เน่อ จ้วยกั๋นรณรงค์ จ้วยกั๋นฟื้นฟูขึ้นมาพ่อง อย่าไปหื้อมันจ๋างมันหายไป ลูกหลานต้านเต้าเยาวชนคนดี ปี๋ใหม่มาแล้ว ตุ๊ลุงก็ฝากไว้เน่อ ใผบ่เกยไปกราบตี๋นป้อ บ่เกยไปกราบตี๋นแม่ บ่เกยไปขอปอน ก็ไปทำเหียเน่อ อย่าไปรอ โอ้ เผื่อจะได้กู้คิง ปู๊น ป้อแม่ป้อต๋ายละ แล้วเจ้าจะมากึ๊ด กึ๊ดเติงหาป้อ กึ๊ดเติงหาแม่ อันนั้นเถิงเวลานั้นมันก็ได้ก้ากึ๊ดเติงเนาะ เมื่อเปิ้นยังมีจีวิตอยู่ บางเตื้อเฮาได้ดุ ได้ด่า ได้จ่ม ได้แจ้งป้อด่าป้อตี๋แม่แล้วเนี่ย เปิ้นว่ามันบ่ดี ก็ปี๋ใหม่นี้ก็หื้อไปขอศีลขอปอน เอาน้ำข้าวมิ้นส้มป่อย ไปสละสลง ไปหดตี๋นหดมือ ล้างตี๋นล้างมือป้อแม่ ลองนึกย้อนไปเมื่อเฮาเกิดมา แม่เอามาอาบน้ำหื้อเฮา ดัดตี๋นดัดมือ กั๋วตี๋นตั๋วแขนกั๋วมือลูกบ่งาม กั๋วลูกแขนกดแขนง่องดัด แม้แต่ต๋า เวลาแต่ก่อนนี่เปิ้นเอา ตุ๊ลุงจ๋ำได้อยู่ เปิ้นเอาละอ่อนนอนอาบน้ำอะ นอนหน้าแข้ง ดิ้นกระเดี่ยว กระเดี่ยว กระเดี่ยว เวลาใผจะไปเล่นลูกเนี่ย ถ้าไปอยู่ตางบนหัวเนี่ย อี่แม่จะเดือด ปู๊นปู๊น ไปอยู่ตางปู๊น แม่ใหญ่ ถ้าไปอยู่ตางเพเดี๋ยวต๋าลูกเขาจะเล่นะ มันจะแลผ่อตางบนเนาะ อันเนี้ย หมู่รุ่นเฮา 40 50 60 นี่จ๋ำภาพหมู่นี้ติดต๋าอยู่ ป้อแม่กั๋ว แต่พอเปิ้นเฮาใหญ่มา ก็ต้องทดแทนเปิ้นเน่อ ใผตี้มีป้อมีแม่ อย่างตุ๊ลุงบ่าเดี่ยวนี้ก็บ่มีละ แม่ก็เมือละ ป้อก็เมือละ ลางเตื้อก็ไปกิจนิมนต์ หรือไปหั้นไปนี่ ไปหันครอบครัวเปิ้น เปิ้นนั่งกิ๋นข้าวกิ๋นน้ำพร้อมกั๋น มีตึงป้อตึงแม่ตึงลูก อู้จ๋ากั๋นไป แม้แต่บางเตื้อไปเยี่ยมไปเยียนไปแอ่วหาตุ๊เจ้า หมู่เดียวเสี่ยวกั๋นก็ดี ลูกศิษย์ลูกหาก็ต๋ามไปหัน เปิ้นเป๋นครอบครัวตี้พร้อม ลางเตื้อลูกเต้า ลูกตุ๊ลูกพระ ไปเยี่ยมป้อเยี่ยมแม่ มีของไปฝาก ป้อแม่เปิ้นดีใจ๋ แต่เฮาลักผ่อ อ้อ น้ำต๋าย้อยอะ แต่เฮาตั๋วเก่าบ่าเดี่ยวบ่มีละ ป้อก็เมือ แม่ก็เมือ ได้ก้ากึ๊ดเถิง อันเนี้ยญาติโยมตังหลาย ตุ๊ลุงขอฝากไว้ด้วยความเป๋นห่วง ใผตี้มีป้อมีแม่ดูแลเปิ้นไป เถิงแม้จะติดเตียงติดโต๊ะอยู่ใดก็จ้างเน่อ ดูแลเปิ้นไปเต๊อะ บ่ต้องไปจ่ม บ่ต้องไปเดือด บ่ต้องไปด่าไปว่าหื้อเปิ้น จะไปสร้างกรรมเข้าตั๋วเก่า ดูแลไป ความดีนั้นมันบ่ห่างหายไปไหน ทำความดี เฮาไปหาป้อ เฮาไปหาแม่ ถ้ามีลูกมีหลานก็ปาลูกปาหลานไปตวย ไปหยังอะ เป๋นภาระ บ่ใจ้ เอาไปเปื้อหื้อมันศึกษา หื้อเขาได้ฮู้ว่า อ๋อ เปิ้นเป๋นจานี้ เป๋นก๋านเรียนรู้โดยธรรมชาติ เวลาเฮาไปเจ็ดตั๋วหื้อป้อหื้อแม่ สุมาเต๊อะ เจ็ดก้น เจ็ดหยัง เจ็ดหัว ซักผ้าขี้ บีผ้าเยี่ยวเปิ้น ถ้าเฮาเยียะได้พ่อง เฮาจะหื้อลูกหลานได้จ๋ำ เอาน้อยเฮ้ย หลานเฮ้ย เอานี้ไปล้างหื้ออุ๊ย เป๋นกระโถน เป๋นก๊อก เป๋นแก๊กตี้น่ะ เอาไปล้างกำเน่อ ละอ่อนมันจะได้ซึมซาบซึมซับเข้าไปไง แหมน้อย เฮาแก่เฒ่ามาละอ่อน ลูกหลานก็จะได้ทำเฮาแบบนั้น อันนี้ปอเฮาเฮียนฮู้โดยธรรมชาติ ถ้าเฮาบ่เอาเขาไปฝึกเขาก็บ่ฮู้ แม้แต่ตุ๊ลุงมาเถิงปัจจุบันนี้ก็จ๋ำได้ เมื่อก่อน แม่มี แม่เปิ้นไปดูไปแลไปผ่อไปปรนนิบัติ แม่อุ๊ยหม่อน เฮาก็ไปตวย อย่างตี้เกยเล่าหื้อฟัง แต่ก่อนพัดลมก็บ่มี สิ่งอำนวยความสะดวกบ่มีเหมือนบ่าเดี่ยว หน้าฮ้อน เวลาแม่เป๋นเวรแม่เปิ้นก็จะไปเฝ้า ไปเฝ้า แล้วก็เปิ้นจะมีพัด กำไทยฮ้องว่าพัด ก็เมื่อฮ้องหวี ก็เอาหวีไปหวี แต่เดี๋ยวแม่ อ้อ มาอ้าย มานี่ นั่งหวีหื้ออุ๊ยม่อน เฮาก็ไปนั่งหวีหื้ออุ๊ย หวีก็บ่ใจ้มัน บ่ได้พัดแต่ก่อนน่ะ เอาไม้มากีบกระดาษแข็งไป หวีไปปัดไป อุ๊ยเปิ้นก็หมอยหลับไป ก็แล้วจะยีบๆ จ๋ำ หวีไปปัดใส่แน่เปิ้นพ่องล่ะ เฮาก็จ๋ำมาตั้งบ่าเดี่ยว เฮาก็เอามาปฏิบัติ เวลาแม่ ต๋อนแม่เฒ่าแก่ก็ไปดูแลเปิ้น ปฏิบัติปัดปูเช่นนั้น วัฒนธรรมเหล่าเนี้ยมันจะหายไป บ่าเดี่ยวนี้ไปไหน แก่ต๋นแก่ตั๋วน้อยปู๊น ไปฝากสถานสงเคราะห์ เอาไปฝากเปิ้นเลี้ยง จ่ายเงินเดือนไปผ่อเป๋นเตื้อ ความอบอุ่นไออุ่นมันเริ่มจางหายไป ปี๋ใหม่มาเถิงนี้ก็ฝากกับทุกท่าน อันไหนตี้แล้วก็แล้วไปเน่อ แล้วก็เริ่มต้นกั๋นใหม่ ดีใจ๋ตี้ใผยังมีป้อมีแม่ เถิงแม้นเปิ้นจะบ่ได้เหมือนเก่าเหมือนเดิมเฮา ก็ยังดีตี้เฮามีป้อมีแม่ มีแสง เปิ้นฮ้องหยัง แสงเงินแสงทองกับบ้านกับจองอยู่ อาจจะได้ดุได้ด่าได้ว่าหยังก็จ้างเปิ้นเต๊อะ บ่ต้องไปถือ บางเตื้อคนเปิ้นเกยไปอะ เกยไปหั้นไปนี่ เกยหยุบเกยก๋ำได้ แต่ปัจจุบันมาหยุบก๋ำหยังบ่ได้ อู้ง่ายๆ คือเปิ้นติดเตียงเด้อ พยาธิโรคาเบียดเบียน มันเครียด ตุ๊ลุงเกยเป๋นกา บ่เกยเป๋น แต่เฮาฮู้ด้วยสัญชาตญาณ บ่ต้องผ่อใผ อย่างเฮานี่เหมือนน่ะ เกยไปแล้วมันบ่ได้ไป เกยเยียะมันบ่ได้เยียะ มันเครียด มันก็เริ่มจะออกมาพ่อง ดุด่าพ่อง เยียะหยังบ่ถูกใจ๋พ่อง กำขว้างกำหยังพ่อง จ้างมันเต๊อะ บ่ตกต๋าใผ ใผบ่ฮู้เนาะ จะไปจ่มไปว่าหื้อเปิ้นละ วิบากกรรมมันจะบ่ไปไหนนะ มันจะมาตันหัวเฮา เยียะจะใดเตี้ยลูกหลานมันอยู่หั้นมันหันยะ สุดท้ายลูกหลานก็จะเยียะกับเฮา จะเนี้ย อันเนี้ยตุ๊ลุงเป๋นห่วง ฝากฝังไว้กับทุกท่าน อย่างตี้เกยเล่าหื้อฟังน่ะ เล่าเรื่องไอ้เจ้าป้อง ตี้ครอบครัวนึ่งเป๋นครอบครัวใหญ่โตอะ เอาถ้วยชาม เปิ้นฮ้องเบญจรงค์ ชุดลายคราม ชุดคราม ชุดลายคราม ถ้วยลายครามหมู่นี้ เก็บ ซึ่งอันครอบครัวป้ออุ๊ยนะ เปิ้นเป๋นคนเก็บในเต๊อะ ใหญ่มาเฒ่าแก่มา แม้แต่บ้านก็บ่หื้อเปิ้นอยู่ เอาไปแป๋งตูบแป๋งป๋าง ปวก จ๊อกสวนแจ่งสวนปวก แล้วก็ใจ๊หลานไปส่งเข้า ตี้สำคัญน่าสลดใจ๋ก็คือถ้วยหยังก็ ถ้วยลายคราม ถ้วยหยังหมู่เนี่ย บ่ได้ใส่ เอากะโหล่งไปใส่ แล้วกะโหล่งใผแป๋งก็ใจ๊หลานนะ ขูดกะโหล่งไว้อะ เอาไปใส่ หลานก็ปฏิบัติต๋ามกำตี้ป้อมันใจ๊นั่นน่ะ เอากะโหล่งใส่ข้าวใส่น้ำไปส่ง หลานก็ยังถามป้อมันน่ะ อี่ป้อ ถ้วย โถโอชาม เบญจรงค์ก็มี อะหยังก็มีในตู้หั้นน่ะ ยังบ่เอาใส่หื้ออุ๊ย ป้อมันตอบว่าใด โอ้ อะหล้าเหย อุ๊ยเฒ่าแก่ละ เอาถ้วยดีๆ งามๆ ไปใส่หื้อไป กะเดี๋ยวก็มือสั่นงันงก ถ้วยตกถ้วยแตก เสียดายของ เอากะโหล่งนะดีละ อู้ หยังเอาไปละอ่อนมาจ๋ำอย่า อ๋อ เป๋นอย่างอี้ก่ะ คนเฒ่าเปิ้นเยียะอย่างอี้เนาะ ป้อแม่เฒ่าแก่มาเปิ้นเยียะอย่างอี้เนาะ โอ้ วันนึ่งมันก็เลยไปขูดกะโหล่งอะ ขูดกะโหล่งละไว้ ป้อมันก็มาถาม โอ้ กะโหล่งเอาใส่แก๋งหื้ออุ๊ยแตกแล้วก่าน้อง บ่แตกครับ มีปะเลอะอยู่ครับ แล้วลูกนี่ยายขูดมาหยังมา นี่มันไปเยียะก๋านอื่นเจ็ดบ้านถูบ้าน อันขูดไว้นะครับ เสียดายกะโหล่ง บอกกะโหล่งบ่ป๊าว มันนักขูดขูดแล้ววันเนี้ย ส่วนนึ่งก็คือแหมน้อย อ้ายก็ใหญ่มา อี่ป้อก็จะเฒ่าไป แล้วก็อ้ายก็จะบ่ต้องได้มาขูดละ จะเอาหมู่เนี้ยก่ะ ไว้ใส่หื้อป้อ ถ้าป้อเฒ่ามา ถ้าอุ๊ยต๋ายไปก็ป้อก็ต้องมาแตนน่ะ อ้ายก็จะเอากะโหล่งนะก่ะ ใส่หื้อป้ออย่างเงี้ย ปะโธ่ กำนั้น เข่าอ่อน เข่าทรุดน่ะ กรรมใดใครก่อ กรรมนั้นย่อมสนอง สอนลูกสอนเต้า ลูกเต้าก็เฮียนฮู้ อย่างตุ๊ลุงบอกไว้โดยธรรมชาติ ฉะนั้นฝากไว้ในโอกาสปี๋ใหม่จะมาเถิงเน่อ จ้วยกั๋นฟื้นฟู สุมาคารวะ ขอศีลขอปอน ทำบุญสุนตานไป สิ่งเหล่านี้ไซร้ก็จะเป๋นก๋านย้อนมาหื้อเฮาได้อยู่สุขสำราญบานใจ๋ เคราะห์เกณฑ์เวรโต้ษจะได้หมดไป ฝากไว้กับทุกท่านตวย ก็มีข่าวฝากประชาสัมพันธ์มาเน่อ จากศูนย์สงเคราะห์บุคคลปัญญาอ่อนภาคเหนือ โดยคุณโยมณัฐรดี หวดเจริญ หรือครูอ๋อย วันนั้นเปิ้นมาทำบุญตี้วัด ก็บอกว่า โอ้ ฝากหลวงป้อ ฝากตุ๊ลุง จ้วยประชาสัมพันธ์ตวยเน่อ ศูนย์สงเคราะห์บุคคลปัญญาอ่อนภาคเหนือ ตั้งอยู่ตี้เนี่ย บ้านน้ำเผิ้ง บ้านหนองเผิ้ง ถ้าเฮาไปตางสี่แยก ถนนสายเจียงใหม่ละปูน ถ้าวงแหวนสาย 3 เถิงสี่แยกกองทรายก็เลี้ยวขึ้นไป หมู่บ้านสายน้ำผึ้ง จะมีสถานตี้หั้นเป๋นศูนย์สงเคราะห์บุคคลปัญญาอ่อน ละอ่อนตี้เป๋น บ้านเฮาเป๋นเอ๋อ เป๋นหยัง เป๋น อู้ง่ายๆ ก็คือเป๋นละอ่อนตี้จ้วยตั๋วเก่าบ่ค่อยได้ เปิ้นจะดูแล แล้วก็ในก๋านดูแลก็ต้องมีค่าใจ๊จ่ายสะปะนั่นนะ ค่าอาหารก๋านกิ๋น ค่าแพมเพิร์ส ค่าสะปะ ดังนั้นในโอกาสครบรอบวันเกิดก็ดี ทำบุญหาบรรพชนหยังก็ต๋ามเน่อ ถ้ามีโอกาสก็ไปเยี่ยม แล้วก็ไปเลี้ยงข้าวเลี้ยงน้ำก็ได้ วันนั้นครูอ๋อยเปิ้นบอกว่า ต๋อนนี้นักเรียนอยู่ในความดูแลประมาณ 40-50 คนอยู่ ถ้าตึงครูตึงหยังก็ประมาณ 50-60 ก็ฝากไว้เน่อ บางท่านอาจจะบ่ฮู้ เฮาจะฮู้ก็ปู๊นน่ะ โฮงเฮียนต๋าบอด โฮงเฮียนหูหนวก แต่อันนี้เฮาเป๋นศูนย์สงเคราะห์บุคคลปัญญาอ่อน ละอ่อนตี้เป๋นเอ๋อ เป๋นออทิสติก จ้วยหยังบ่ได้เนี่ย เปิ้นจะเอาไปฝากไปเลี้ยงโดยบ่มีค่าใจ๊จ่ายหยัง ก็ด้วยอาศัยใบบุญของหมู่เฮา ตุ๊ลุงก็ฝากไว้ สักวันก็จะไปเยี่ยม สักวันก็จะไปทำบุญตวยเปิ้นพ่อง กู้เตื้อเฮาบ่ฮู้ อันนี้ศูนย์สงเคราะห์บุคคลปัญญาอ่อนภาคเหนือนี่ ตั้งอยู่ตี้บ้านหนองเผิ้ง ต๋ำบลหนองเผิ้ง อำเภอสารภีนี่เน่อ ก็ฝากประชาสัมพันธ์หื้อปี้น้องท่านตี้ผู้ฮับฟัง เผื่อจะได้ไปฮ่วมเป๋นบุญเป๋นกุศลตวย แล้วก็ขอบคุณอนุโมทนาบุญกับญาติโยมศรัทธาเน่อ ตี้ได้ร่วมกั๋นถวายตานไม้ก๊ำปี๋ใหม่ ตี้ตุ๊ลุงได้ประกาศไป ก็มีมาเรื่อยๆ จ๋นกว่าจะเถิงวันปี๋ใหม่ปู๊นน่ะ ขอบคุณปี้อ้ายณัฐพจน์ จักรนรินทร์ บ้านสารภี ก็มาร่วมเป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม 500 บาท โยมครอบครัวของแม่บัวจันทร์ ขวัญศรีวงศ์ ก็มาร่วมถวายตานไม้ก๊ำ แล้วก็ร่วมถวายตานเจดีย์ทราย ร่วมถวายตานตุง ตุงประจ๋ำปี๋เกิด เป๋นจ๋ำนวนปัจจัย 1,000 บาท สาธุอนุโมทนาบุญตวย แต่ว่าก็แม่เลี้ยงทัดพิชา ซึ่งเป๋นกู้บุญบารมีของโยมป้อเลี้ยงธนวัฒน์ ได้นำปัจจัยตี้เปิ้นเป๋นเจ้าภาพทั้งหมด บ่ว่าจะเป๋นเจ้าภาพตุง 21 ตั๋ว เป๋นเจ้าภาพไม้ก๊ำ 21 เล่ม เต้ากูนป้อ แล้วก็เป๋นเจ้าภาพทรายแหมสามลำรถดำ ฝากก้าทิพย์ ตี้เผี้ยววัดเผี้ยววามาตวย รวมเป๋นปัจจัย 20,000 กว่าบาท ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย แล้วก็ตะวานี่มีเพิ่มเติมมา มีโยมแม่วลี เกษมพันธ์ เพิ่มตุงหนึ่งตั๋ว ประจ๋ำปี๋มะเสง โยมแม่สังวาลย์ ขัดชุมพู ร่วมเป๋นเจ้าภาพเพิ่มเติมจากไม้ก๊ำมาก็เป๋นเจ้าภาพทราย ร่วมทำบุญทราย 200 มีโยมแม่จันตา คำจินะ เหล่าป่าฝาง ร่วมเป๋นเจ้าภาพถวายตุงปี๋เกิดหนึ่งตั๋ว ประจ๋ำปี๋จอ ฮอมทรายแหม 200 ขอบคุณอนุโมทนาบุญตวย อันนี้เป๋นตี้เพิ่มเติมมา ก็ต๋อนนี้ไม้ก๊ำก็ร่อยหรอลงไปทุกขณะเน่อ เพื่อเถิงปี๋ใหม่ ถ้าบ่ตันเถิงปี๋ใหม่ก็ถ้าจะหมดละ มี 100 กว่าเล่ม ก็มีเจ้าภาพเจ้ามูลศรัทธา จับจองเป๋นเจ้าภาพกั๋นมา หมดแล้วก็หมดเลยเนาะ เพราะมันไปเซาะไปหาหื้อบ่ตัน เอาละเนาะ จะได้อู้ได้จ๋าได้ตั๊กได้ตายปี้น้องศรัทธาครูบาอาจ๋ารย์ตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็จะได้ตั๊กได้ตายปี้น้องตางบ้านตางจอง ตี้ตางหน้าจอ ถ้าอยากจะฮ่วมบุญกุศลกับตุ๊ลุงก็สามารถแจ้งคอมเมนต์ลงไปตี้หน้าเฟซบุ๊กได้ หรือจะโทรศัพท์เข้ามาแจ้งก็ได้เนาะ โทรศัพท์เข้ามาบอกก็ได้ มีอันใดจะแจ้ง มีอันใดจะชี้แนะชี้นำในรายการก็เมตตาได้พิมพ์เข้าไปได้ ต๋อนนี้ก็ขออนุญาตตั๊กปี้น้อง ตั๊กครูบาอาจ๋ารย์ตี้หน้าจอเฟซบุ๊กไลฟ์ก่อน เจริญปอน ต้อนรับคุณโยมทองคำ ทิวงศ์คำเนาะ กราบไหว้สาเจ้า เพลงปี๋ใหม่ ฟังแล้วมันตึงม่วนแต๊ๆ แฮะ เพลงละ 20 บาทเนาะ เจริญปอน อาจ๋ารย์ศรีพร ณ วงศา คุณครูเปิ้นสอนอยู่ตี้โฮงเฮียนวัฒโนทัยพายัพ วันนี้ตื่นมาฟังธรรมตุ๊ลุง สาธุบุญฮักษาเนาะ เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว กราบสาธุครับตุ๊ลุง สาธุ เจริญปอน เจริญปอนโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมเพชร กราบนมัสการพระอาจ๋ารย์ในวัง สาธุ เจริญปอนเนาะ โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้าไหว้สาครับ หลวงป้อต้านพระครูเจ้าคณะตำบลดุเดือด เจ้าคณะตำบลดีเด่น ตุ๊ลุงในวังนักพัฒนาดีเด่น สาธุอนุโมทนาขอบคุณ ทั้งหมดทั้งมวลนี้ก็ด้วยบารมีป้อเลี้ยงแม่เลี้ยงตวย ตุ๊ลุงมีก้ากำอู้ ถ้าบ่มีผู้หยู บ่มีผู้สนับสนุน ก็อย่างว่าบ่สำเร็จ นี่ด้วยบุญกู้บุญบารมีของโยมป้อเลี้ยงแม่เลี้ยง ตลอดจ๋นเอฟซี อี่ป้ออี่แม่ ครูบาอาจ๋ารย์ หื้อก๋านสนับสนุน กิจก๋านต่างๆ ก็สำเร็จสำเร็จไป ขออนุโมทนาบุญตวย โดยเฉพาะป้อเลี้ยงแม่เลี้ยงเนาะ เจริญปอน โยมปี้จัญญา ฟองศักดิ์ เจริญปอนปี้หมอมัทนา อำพันธ์ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล กราบไหว้สาเจ้า สาธุ ถวายก๋ำลังใจ๋ ขอบคุณหลายๆ เนาะแม่เนาะ ถวายก๋านต้อนรับ กราบขอบพระคุณหลวงป้อท่านพระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝกใหม่ เจริญพรยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนโยมสุรัตน์ เสาคำเนาะ โยมตู่วิเวกวนาราม กราบไหว้สาครับ สาธุ อนุโมทนาตวยกั๋นเนาะ กับโยมตู่ เจริญปอน พิธีกรเสียงดัง พิธีกรเสียงเด่น เสียงนกกระเวก บ่ได้อยู่บ่ได้ย้าง ปี้หนานอินโสม เตปิน หรือปี้หนานอินโสม เจ็ดสี ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ ปี้หนานว่าสาธุ ไหว้สาวันตา ขาบนบ สาธุ เจริญปอนครับปี้หนานเนาะ หน้าหนาวที่แล้ว เสร็จภารกิจแล้วก็กริ๊งกริ๊งหาพ่องเน่อ ตึงลูกพี่ลูกน้องนะ ก่ำลังฮับชมอยู่ สาธุ เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอน เจริญปอนโยมแม่ดาหวัน คำวังเนาะ แม่เลี้ยงน้อย จื้อน้อย แต่ใจ๋ใหญ่ บุญฮักษา อนุโมทนากับแม่เลี้ยงตวยเนาะ แม่เลี้ยงดาหวัน อยู่ใก้บ้านป้อเลี้ยงเนี่ย เป๋นแม่เลี้ยงตะเปิ้น เจริญปอนโยมปี้ชัญญนุช กันทวงศ์ ก่ำลังฮับชมอยู่ โยมปัทมา แจมโร กราบนมัสก๋านเจ้าตุ๊ป้อ สาธุ เจริญปอนเนาะ โยมอ๋อย ครูอ๋อย ประชาสัมพันธ์หื้อแล้วเนาะครูเนาะ ก็ก้อยๆ อู้ ก้อยๆ ประกาศไป กราบไหว้สาเจ้า สาธุอนุโมทนา โยมแม่จำเพ็ญ คำโพธา กราบไหว้สาเจ้าท่านพระครู สาธุเนาะแม่เนาะ นึกว่าไปผ่ออี่เก ผาบ่องปู้นนี่ เปิ้นไปอันจ้วยงาน ขออนุโมทนาบุญตวยเนาะแม่เนาะ มีก้าคนถาม ตุ๊ลุงไปผาบ่องกา ตุ๊ลุงบ่ได้ไป ยังบ่ไป ก็เปิ้นบ่นิมนต์ เพราะเฮามี เฮาบ่เติงเปิ้น มันเหมือนเฮาขึ้นเฮือนใหม่นะ อี่ป้อเหย แม่เหย เถิงสายเฮาจะก็ลืม เพราะว่าตุ๊ลุงนี่มันนัก เอาต๋นนึ่งก็ยังต๋นนึ่ง เจ้าภาพก็มีบ่หลายอะ กิ๋นตานบ่าเดี่ยว เปิ้นว่ากิ๋นใหญ่ตานหลวง อันเตี้ยก็ มันเหมือนเฮาขึ้นเฮือนใหม่ เปิ้นมีเฮือนใหม่ เปิ้นบอกเฮาลุก เฮาขึ้นเฮือนใหม่ เฮาก็บอกอะ ตุ๊เจ้าก็อย่างเดียวกั๋นนั่นน่ะ เฮาเถิงเปิ้น เปิ้นก็เถิงเฮา เฮาบ่เถิงเปิ้น เปิ้นก็บ่เถิงเฮา จะไปนิมนต์ไปเลย ไปเลยนะ ก็ผ่อกั๋นไป ก็เคารพนับถือกั๋นไป บ่ได้ไปฮ่วม มีก้าโยมถาม เพราะมันอยู่ใก้กั๋นนี่ อยู่ในอำเภอเมืองเหมือนกั๋น ก็อนุโมทนาบุญตวยเนาะโยมแม่เนาะ แม่จันเพ็ญ คำโพธา เอา ต่อไปจะได้ตั๊กได้ตายปี้น้องตางบ้าน เหลือเวลาแหมประมาณ 7 นาที ก็อย่างตี้ได้บอกเนาะ ญาติโยมตี้ติดต๋ามตุ๊ลุงตางเฟซบุ๊กไลฟ์ ใผจะเป๋นเจ้าภาพไม้ก๊ำสลี ก๊ำโจคจะต๋า เสริมบารมีปี๋ใหม่ ฮักษาฮีตฮอยวัฒนธรรมอันดีไว้ ไม้ก๊ำนี่เป๋นไม้ก๊ำหลวง ไม้ก๊ำใหญ่เนาะ บ่ใจ้ไม้ก๊ำนิ้วนะ ไม้ก๊ำต้นสลี ก็ต้านผู้ใดจะเป๋นเจ้าภาพก็เล่มละ 500 บาท ประดับตกแต่ง แล้วก็ตุง ตุงนี่จะเป๋นตุงปัจจัย ก็คือเอาสตางค์มาแตนตืนนั่นน่ะ 100 บาท ตั๋วละร้อยละร้อย ตุ๊ลุงก็จะจัดก๋านเขียนจื้อ เขียนปี๋เกิดใส่หื้อ แล้วก็เอาไปใส่เนาะ ทรายก็เหมือนกั๋นเนาะ อย่างป้อเลี้ยงเปิ้นฮับเป๋นลำ ของป้อเลี้ยงนี่เปิ้นตานเป๋นลำใหญ่ หลายขั้น เปิ้นตานเป๋นลำใหญ่ เฮามีสตางค์เป๋นลำใหญ่ เฮาก็ฮอมต๋ามเจตนาได้เนาะ อ้าว ไหว้สาครับ ไหว้สาเจ้า ครับ ไหว้สา โอ้ ต๋อนตี้แต๊ดีว่าเนาะ ฟังอู้นี่นะ เปิ้งเป๋นขวัญใจ๋ของครูบาต้านเจ้า วันนี้เณรน้อยวัดสุวาผู้ฟังปัจจุบันวัน เอฟซีเด้อ ศรัทธาเอฟซีเด้อ ครับ เป๋นขวัญใจ๋แต๊เนี่ย ฟังโยมดีใจ๋เด้อ ต๋อนตี้แต๊ดีว่าเด้อ สาธุ สาธุเน้อ ต๋อนป้อมีแม่บ่มี เราได้มากูเน้อ เป๋นป้อเป๋นแม่สั่งสอนครับ สาธุ อนุโมทนา สามประการนะ สาธุ มากูเน้อ สวัสดี สาธุครับ ครับผม อนุโมทนากับป้อเลี้ยงเน้อ บุญฮักษาเหมือนเดียวกั๋น อ้าว สาธุ เจริญปอน สายต่อไป ไหว้สาเจ้าตุ๊ลุง เจ้า เจริญปอน แม่อำไพ แม่คือนะเจ้า ว่าจะใดแม่ ฟังตุ๊ลุงอยู่นะกะเจ้า อ๋อ นึกว่า จะไปอยู่ จะไปวันไหนบ่ฮู้เตื้อ นึกว่าหลับบ่ลุกซะอี้ ว่าไปเลย หลับละเจ้าละเจ้า สาธุ บุญฮักษานะแม่เน้อ ว่างก็มาตานไม้ก๊ำตวยกั๋นเน้อ จวนญาติธรรม เจ้า ใก้จะหมดแล้วเน้อ ถ้าจ๊าก็บ่ตานเปิ้นเน้อ เดี๋ยวบ่ได้บอกหื้อป้อเลี้ยงลงแป๋งหื้อเน้อ อ๋อ เจ้า เจ้า อ้าว สาธุเน้อ เจ้า สาธุเจ้า ขอบคุณโยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด ก็อนุโมทนากับทุกท่านตวย อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา เหลือเวลาแถมน้อยเดียวก็จะหมดละ วันนี้ภาคเช้า บ่ใจ้ภาคเจ๊า ภาคเมื่องาย บ่ได้อยู่เน้อ เผื่อญาติโยมจะมากิ๋นมาตานตวย ก็ถ้ามาอย่างตี้ตุ๊ลุงได้บอกไป บ่ปะบ่หยังก็ร่วมบุญกุศลได้มาไหว้พระนบธรรม มากราบหลวงป้อเน้อ มากราบมาไหว้พระเสร็จเรียบร้อยแล้วก็ จะฮ้อยจะฮอมหยังก็ฝากไว้ได้ เขียนจื้อเขียนหยัง บ้านเลขตี้ หมู่ตี้หื้อเรียบร้อย เอาใส่ซอง จะมีพระมีโยมเปิ้นอยู่ วันนี้ฉันเจ๊าเสร็จ 8 โมงป๋ายก็จะขึ้นไปบนวัดพระธาตุเจ้าดอยสุเตพ งานทำบุญหล่อพระ แล้วก็งานอายุวัฒนมงคลทำบุญฉลองพัดของต้านพระครูปลัดวิมลวัฒน์ หรือตุ๊เจ้าไม้ ลูกหลานบ้านเฮา ก็แจ้งหื้อทุกท่าน แต่ช่วงบ่ายอยู่ บ่ายก็เหมือนกั๋น จะอยู่ก็ต้องพักผ่อนเด้อญาติโยมเด้อ ถ้าจะมาอยู่ตลอดวัน บ่ได้พัก บ่ได้ผ่อน นี่ก็ลำบาก บางเตื้อ แล้วส่วนมากโยมจะปาวัด โยมจะมาบ่ายนะ ถ้าเป๋นไปได้ปรับเปลี่ยนไปเมื่อเจ๊า บ่ายหยังตุ๊ลุง อู้ซื่อๆ เปิ้นพักผ่อน ก็คือหลับพ่อง ถ้ามานั่งรอฮับญาติโยมตลอดนี่ ก็เดี๋ยวจะบ่ตันได้อยู่ตวยกั๋นเมิน ไปหาครูบาอาจ๋ารย์ตนเฒ่าตนแก่ก็เหมือนกั๋น บ่ายๆ เปิ้นจะพักนะ ประมาณสักชั่วโมง 2 ชั่วโมงเนี่ย เอ้า อาจ๋ารย์คำ เออ หายไปละ ใผจะอู้ตวยแหมก็เข้ามา เหลือเวลาแถม 2 นาทีเนาะ 2 นาทีสุดท้าย วันนี้วันหยุด บางท่านอาจจะยังทำก๋านงานต๋ามบ้านต๋ามจอง ซักผ้าซักครัว เช็ดบ้านถูบ้าน ก้อยๆ ทำไปเนาะ อย่างตุ๊ลุงบอกไปตะกี้นะ วัฒนธรรมประเพณีวันสังขารล่อง เมื่อก่อนเปิ้นจะเผี้ยวบ้านเผี้ยวจอง เผี้ยวหั้นเผี้ยวนี่ ต๋อนนี้เฮามีเวลาก็เยียะไปเผี้ยวไป เจริญปอน วัดจะดอย ฟังอยู่เจ้า กวาดขี้เหงื่อขี้โกงต๋ามบ้านต๋ามจองนะเจ้า เออ ดีละ ออกกำลังกาย เจ้า เที่ยวไปเพื่อปี๋ใหม่พุ้นมันก็หมดแล้วกั๋นเนาะ โอ้ย วันเป๋นสองสามรอบมันก็หล่น ติ๊กๆ เออ มันเป๋นฤดูใบไม้ร่วง ใบไม้หล่นเนาะ สาธุนะแม่เนาะ เจ้า สาธุเจ้า อนุโมทนา โยมแม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน ยายเพลินเปื้อนเกษตร ตางเฟซบุ๊กก็ฟัง ตางวิทยุก็ผ่อ ก็ฟัง อ้าว 1 นาทีทองสุดท้าย ของตุ๊ลุง อู้ซื่อๆ นะ ตาง 104 เนี่ย เอฟซีบ่เหมือนตาง 96 แต่ฟัง แต่เสียดายสตางค์โทรศัพท์ มีกับป้อเลี้ยงเหีย จันทร์คำเหีย เดี๋ยวป้อจ๋ำได้หมดหมู่เนี้ย อันใหม่ๆ นี่บ่โทร แต่ถ้าเป๋นคลื่น 96 พอฮ้างเวลาปุ๊บ เปิ้นตึงเตรียมหรอก อันนี้อู้ซื่อๆ อวดออกอากาศเนี่ย คลื่น 96 ลองไปฟังทุกรายก๋าน เปิ้นจะมีเอฟซีของใผฟัง ปะโถ โทรศัพท์ อย่างตุ๊เจ้าน้อยอะ ตุ๊เจ้าน้อยตาเกวียน 30 กว่าสายแต่ละวัน ถ้าบางต๋นบางองค์ก็บ่มีใผโทร นั่นแสดงว่าเอฟซีบ่นัก ของตุ๊ลุงถ้าเป๋นตางมา 104 เนี่ย บ่เกิน 10 สายสักวันน่ะ ถ้าวันใดนิดหน่อยก็จ่มดี เปิ้นบ่โทรก็จ่ม บ่จ่มหยัง เดี๋ยวใค่โทรก็โทร บ่โทรก็ต๋ามใจ๋ ถึงเวลาเราก็มาปฏิบัติหน้าที่ของเราอย่างอู้กั๋นเถิงป้อเลี้ยงน่ะ ถ้าป้อหยังมาใส่ใจ๋ฮับเหลือตุ๊ลุง เนี่ย ป้อเลี้ยงเปิ้นก็จะสอนธรรมะเฮานะ บ่ใจ้ว่าเฮาสอนเปิ้นอย่างเดียวนะ บางเตื้อบางกำนี่ก็ โอ้ ฟังแล้วก็ได้เป๋นข้อคิด เปิ้นเปรียบเสมือนอย่างโทรศัพท์ ป้อเลี้ยงว่า โทรศัพท์ว่ามันโทรมาเฮาบ่ฮับอะ มันก็จบเนี่ย เออ ได้ข้อคิดนะ เรื่องราวต่างๆ ถ้าเฮาบ่เก็บมาใส่สมอง มันก็ไปเจ็บหนีบ อันเนี้ยฝากเป๋นข้อคิดกับญาติโยมตวย บางอย่างก็บ่ต้องเก็บมาเครียด อย่างแต่ว่ามีโยมอี่แม่ถาม ตุ๊ลุง อันอี่แม่ขอถามได้ลอ ถามมาหยังแม่ อันเวลาอี่แม่ใส่บาตร แล้วอี่แม่ใส่สตางค์ตวยซาวน่ะ เขาว่าบ่ดีเป๋นบาป มันก็คืนมันว่า อันคนบ่าเดี่ยวนี้ ไอ้สิ่งตี้ดีๆ มันตึงว่าบ่ดีนะ อะหยังก็ต๋าม มันบ่ผิดหยังอะ เพราะมันเป๋นไปต๋ามกาลเวลากาลสมัย พระเจ้าพระสงฆ์องค์เณร ลูกพระลูกเณรเปิ้นก็ตั้งใจ๋ อย่างตี้ตุ๊ลุงบอก นั่งรถบ่าเดี่ยวมันก็บ่ใจ้ฟรีโลก ทุกอย่างมันก็ต้องใจ๊ เพราะนั้นก็ทำบุญไปใส่ไป เอาเต๊อะเน่อ อี่ป้ออี่แม่เหย อันไหนตี้เฮาทำแล้วสบายใจ๋ ไม่เดือดร้อนคนอื่น ไม่เดือดร้อนตัวเอง ทำแล้วสุขใจ๋ ทำไปเต๊อะ เออ อันไหนตี้ทำแล้วเดือดร้อนตั๋วเก่า เดือดร้อนคนอื่น นั่นแหละคือบาป บ่ต้องทำ ก๋านจะหยาดน้ำ ก๋านจะทำโน่นนี่นั่น ทำแล้วบ่เดือดร้อนใผ บ่สร้างความเสียหายหยังกับใผ ทำไปเต๊อะ บ่ต้องมาถามตุ๊ลุง บ่ต้องมาถามใผ มันผิดกาถูกกา มันไม่มีผิดไม่มีถูก ยกเว้นทำแล้วเดือดร้อนตั๋วเก่า เดือดร้อนคนอื่น นำความเสียหายมาสู่บ้านสู่จองสู่ครอบครัว อันนั้นแหละคือผิดถนัด บ่ต้องไปถามว่าถูกผิดอะ ถ้าเฮาทำแล้วเฮาสบายใจ๋อะ เออ อย่างเปิ้นจะเยียะนั้นเยียะนี่ ทำแล้วมันบ่เดือดร้อนเฮาอะ บ่ใจ้เรื่องของเฮา บ่ต้องไปสนเปิ้น เปิ้นทำไป แต่ถ้ามันวันไหนอันหยังตี้มันทำแล้วมันเดือดร้อนตั๋วเก่า บางคนเริ่มทำก็เดือดร้อนละ เดือดร้อนลูกเต้า เดือดร้อนผัวเมีย เดือดร้อนครอบครัว ลามปามไปเถิงผู้อื่น อันนั้นงดอย่าทำ ฝากไว้กับทุกท่าน วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง